పాయింట్అవుట్ న్యూస్, మన కోసం, మన ముందు తరాల కోసం. కలెక్టర్ వచ్చి పర్యవేక్షించాలన్నది, ఆంధ్ర నుంచి రావాలన్నది చాలా కష్టసాధ్యమైనటువంటి. ఈ రోజున తెలంగాణ ముఖ్యమంత్రి గారైనటువంటి కేసీఆర్ గారు ఒకనాటి తన ప్రజలు ఈ రోజున ముప్పు ప్రాంతాల మండలాల్లో ఉన్నటువంటి ఆంధ్ర రాష్ట్ర పాలకుల చేతిలో ఉన్నప్పటికీ కూడా ఆ మండలాలను సందర్శించడం కానీ, ఆ మండలాలను ప్రజలకి కావలసినటువంటి వసతులు కల్పించడంలో కానీ విఫలమయ్యారని చెప్పుకోవచ్చు. లోతట్టు ప్రాంతాలే కాకుండా గోదావరి పక్కన ఉన్నటువంటి, గోదావరి తీర ప్రాంతంలో ఉన్నటువంటి ఆ 7 మండలాల్లో ప్రజలు కరెంటు లేక వెళ్ళాడిపోతూ ఉన్నారు. కరెంటే లేకుండా, అన్నం లేకుండా వాళ్ళు దాచుకున్నటువంటి సొమ్మంతా కూడా అదంతా కూడా వరద పాలైపోయి విత్తనాలు పోగొట్టుకొని, ధాన్యాన్ని పోగొట్టుకొని, నగదు పోగొట్టుకొని, కట్టుబట్టలతో బిడ్డలు తీసుకొని, ఆ బిడ్డల చేతుల మీద తీసుకొని ఇతర ప్రాంతాలకు వచ్చి స్కూళ్లలోనూ కమ్యూనిటీ హాల్లో తలదాచుకుంటుంటే వాళ్ళ యొక్క బాధ వర్ణనాతీతం. తాగటానికి చుక్క నీరు లేదు. మిషన్ భగీరథ పైపు లైన్ అన్ని కూడా పాడైపోయినాయి. అపర భగీరథని అని చెప్పాడు, మిషన్ భగీరథని తీసుకొచ్చారని చెప్పాడు. ఈ రోజున ప్రకృతి విపరీత్యం ముందు, వైపరీత్యం ముందు, విపత్తు ముందు ఆ మిషన్ భగీరథ పైప్ లైన్ అన్ని కూడా చెడిపోతే అటు భూపాలపల్లిలో కానివ్వండి, ఆదిలాబాద్ లో కానివ్వండి, ఎటు చూసుకున్నా కూడా ఇటు భద్రాచలంలో కానివ్వండి, అన్ని ప్రాంతాలలో నిజామాబాద్ కడియం ప్రాజెక్టు దగ్గర నుంచి అన్ని ప్రాంతాల్లో కూడా మిషన్ భగీరథ పైప్ లైన్ అందకుండా తాగునీటి కూడా కటకట వచ్చి వరద నీరుని, చలమంలో నీరుని తాగుతూ ప్రజలు కష్టాలు పడుతుంటే మాట్లాడే హక్కు వీళ్ళకి లేదా? స్పందించాల్సిన అవసరం లేదా? కేటీఆర్ గారు విదేశానికి పెట్టుబడి తెచ్చారంటారు, బంగారు తెలంగాణగా మార్చారంటారు, టాప్ గా మార్చారంట దాని తెలంగాణని. మాట్లాడే కేటీఆర్ గారు ఈ వరదల విషయంలో ఒక్క మినిట్ అయినా స్పందించకపోవడం నాకు హాస్యాస్పదంగా కనిపిస్తుంది. ఒక పక్కన చూసుకుంటే బాహుబలి మోటార్లు పెట్టామన్నారు. ఆ బాహుబలి మోటార్లు ఎప్పుడు పనిచేస్తున్నాయండి? 4 సంవత్సరాల నుంచి అంతకుముందు సెప్టెంబర్, జూలైలో, పోయిన సంవత్సరం సెప్టెంబర్ లో వరదలు వచ్చినప్పుడు, సెప్టెంబర్ లో వర్షాలు వస్తేనే ఆ రోజునే బాహుబలి పనిచేయలేదు. ఈ రోజున నీళ్లు కూడా నీళ్ళని మనం పంపింగ్ చేయాల్సినటువంటి బాహుబలి మోటార్లు వరద నీటిలో మునిగిపోయి 17 మేడిపల్లి గన్నిపల్లిలో వచ్చి 17 బాహుబలి మోటార్లు, ఆ తర్వాత మేడిగడ్డలో ఉన్నటువంటి మోటార్లు కానివ్వండి, ఇవన్నీ కూడా వరదలో చిక్కుకుపోయి ఒండ్రుకి అటు మట్టి అన్ని కొట్టుకుపోయి వాటిని తీటివే రోజు కష్టమైన పరిస్థితుల్లో పడింది. 766 కోట్ల రూపాయలు ఖర్చు పెట్టి తెచ్చినటువంటి బాహుబలి మోటార్లు ఈ రోజున వాటిని మళ్ళీ బాగు చేయడానికి 460 కోట్ల రూపాయలు ఖర్చు అవుతుందంట. ఒక కల్వకుర్తిలోనే మనకి 4 చిన్న మోటార్లే మునిగిపోతే వాటిని తీయడానికి 4 నెలలు పట్టింది. వాడు బాగు చేయడం, మరి పంపింగ్ చేయడానికి. అలాంటప్పుడు కాళేశ్వరంలో ఉన్నటువంటి బాహుబలి మోటార్లని బాగు చేయడానికి ఎంతకాలం పట్టిందో మనం ఆలోచించుకుందాం. ఈ కాళేశ్వరం ప్రాజెక్ట్ కట్టారు, మళ్ళా ఆయన 2వ టర్మ్ కూడా కంప్లీట్ అవుతానే ఉంది. ఇప్పటికి కూడా కాళేశ్వరం ప్రాజెక్టుతో మనం ఏం ప్రయోజనాలు సాధించుకున్నామా అన్నది ఈ రోజు ప్రజలంతా ఆలోచించుకోవాలి. ఒకవైపున ఆకలి అలవడిస్తున్నారు వరదలు, ఒకవైపు ఆదిలాబాద్ జిల్లా కానివ్వండి, కరీంనగర్ జిల్లా కానివ్వండి, అటు వరంగల్ జిల్లా కానివ్వండి, ఇటు భద్రాచలం కానివ్వండి, ఖమ్మం కానివ్వండి, ఈ ప్రాంతాలన్నీ కూడా నీట మునిగిపోయి దిక్కు తోచకుండా అలో రామచంద్ర అని చెప్పి ప్రజలు అలవడిస్తుంటే వాళ్ళకి సరైనటువంటి భోజనాన్ని అందించలేకపోతున్నాం, సరైన వైద్య సౌకర్యాలు అందించలేకపోతున్నాం. ఈ రోజు వైద్య శాఖ మంత్రి గారు పెద్ద మాటలు చెప్తున్నారు. హరీష్ రావు గారు ఎక్కడున్నా సరే వైద్యం అందించడంలో అగ్రగామి తెలంగాణ అంటున్నారే. నీ హయాంలో నువ్వు సాగునీటి పారుదల శాఖ మంత్రిగా ఉండి నీ అండర్ డైరెక్షన్ లో నువ్వు కట్టినటువంటి కాళేశ్వరం ప్రాజెక్ట్ లో మీరు తిన్నటువంటి డబ్బు మూలాన, మీరు తీసుకున్నటువంటి అక్రమాల మూలాన, మీరు చేసినటువంటి అవినీతి మూలాన, మీరు తీసుకున్నటువంటి లక్షల కోట్ల రూపాయలు ఏదైతే కల్వకుంట్ల కుటుంబానికి దాయాదులైనటువంటి హరీష్ రావు గారికి, సంతోష్ రావు గారికి, వీళ్ళందరికీ స్వాధీనమైన తర్వాత ప్రజలకి న్యాయం చేయవలసినటువంటి ఆ ప్రాజెక్టు రూపురేఖలను చూస్తుంటే ఈరోజు చాలా బాధాకరంగా ఉంది. ఈ రోజున ప్రశాంత్ కిషోర్ చెప్తుంటాడు, ప్రశాంత్ కిషోర్ కానివ్వండి, ప్రకాష్ రాజ్ గారు కానివ్వండి, అంతా కూడా సిద్దిపేటలోను మరి కాళేశ్వరం ప్రాజెక్టు తిరిగి వాటి యొక్క డయాగ్రామ్స్, వాటి పిక్చర్స్ అన్ని కూడా తీసుకొని వాటన్నిటిని చూపిస్తూ మళ్ళీ ఎన్నికలకు వెళ్ళాలనుకుంటున్నారే. కాళేశ్వరం ప్రాజెక్ట్ ద్వారా 7 లక్షల ఎకరాల సాగులో తీసుకొచ్చాం. ఆ లక్షల ఎకరాల సాగులో మనం తెచ్చింది కాదు, మీరు చేస్తున్నామని చెప్పారు. కానీ వర్షం బాగా కురవటం వలన ఎప్పటికప్పుడు కూడా అన్ని కుంటలు పొంగిపోయి, నదులన్నీ కూడా పొంగి అవసరమైనటువంటి నీటిని మనం తెచ్చుకోగలిగాం. ఎక్కడ మనం ఎలక్ట్రిసిటీని చేయగలిగాం. ఈ రోజున
దరిదాపుగా ఆలోచించుకుంటూ ఉంటే ఈ మోటార్ల మరమ్మతులకు 200 కోట్ల రూపాయలు ఖర్చు అవుతుంది. అవి ఎప్పటికి బాగోతాయో తెలియదు. రెండో వైపున ఏదైతే మనకి మందరి ప్రాంతం ఉందో, మందరి ప్రాంతం దగ్గర ప్రాణహిత నది మూలన వరదల బీభత్సాన్ని మనం చూస్తూ ఉన్నాం. ఆ వరదల బీభత్సంతో అక్కడ ఉన్నటువంటి సరస్వతి బ్యారేజ్ కానివ్వండి, లక్ష్మీ బ్యారేజ్ కానివ్వండి, కన్నెపల్లి రిజర్వాయర్ కానివ్వండి, ఇవన్నీ ఏ రీతిలో ఉన్నాయి, అక్కడ గోడకు వచ్చేటువంటి పగుళ్ళు ఏంటి, అక్కడ మరి ఇంకా అన్నిటికన్నా బాధాకరమైన విషయం, ఒక సామాన్య రైతు మనం చూపిస్తూ ఉన్నాడు. భద్రాచలం ప్రాంతంలో, పరివాహ ప్రాంతంలో గోదావరి క్లౌడ్ బర్స్ట్ అంటే ఏంటి, అసలు క్లౌడ్ బర్స్ట్ చేయడం అన్నది ఎక్కడ కూడా సపరేట్ పోర్ట్ లేకుండా, సపరేట్ గా విమానాశ్రయం లేకుండా చేయటం జరుగుతుందా మనం ఆలోచించుకోవాలి. ఎప్పుడో వర్షం లేనప్పుడు అనంతపూర్ లాంటి జిల్లాల్లో మనం మేధో ఇది చేసి దాని ద్వారా కొంతవరకు కూడా మనం ఏమంటారు అప్పటికప్పుడు కూడా మేఘాల్లో కృత్రిమ వర్షాలు సృష్టించి కొన్ని ప్రయోగాలు చేశాం. కానీ ఇంత పెద్ద మొత్తాలలో ఒకే చోట ఒకే మేఘానికి బర్స్ట్ చేసి ఆ మేఘం ద్వారా ఎక్కువగా నీటిని రప్పించడం అనేది, వర్షాన్ని రప్పించడం అనేది అంత సాధ్యమైనటువంటి విషయం కాదు. ఇలాంటి చిల్లర మాటలు మాట్లాడటం వల్ల తెలంగాణ ప్రతిష్ట దిగదాచుకుంటున్నాం. తెలంగాణ ప్రజల యొక్క మేధో సంపత్తిని, మేధో విధానాన్ని, ఆలోచన ధోరణి కూడా ప్రతి ఒక్కరు మన ఈ రోజున నవ్వుకునే రీతిగా మన నాయకుడు చేస్తూ ఉన్నందువల్ల మనమంతా కూడా కేసీఆర్ గారు మీరు 8,000 పుస్తకాలు, 8 లక్షల పుస్తకాలు మీరు చదివాలంటున్నారు, మేధో వదనం చేస్తారంటున్నారు. చాలా సాహిత్యాన్ని గురించి కానీ శాస్త్రాన్ని గురించి కానీ తెలిసిన మీరు ఇలాంటి పిచ్చి పిచ్చి మాటలు మాట్లాడి ప్రజలని తప్పుదో పట్టించాలని అనుకోవద్దు. ఇదే కూడా ప్రశాంత్ కిషోర్ భాగమేనని నేను భావిస్తూ ఉన్నాను. ఈ రోజు ముఖ్యంగా తెలంగాణ ప్రజలకు సరైనటువంటి సమయం వచ్చింది, ఆలోచించాల్సిన సమయం వచ్చింది. ఇలాంటి ప్రకృతి వైపరీత్యం వచ్చినప్పుడు ఆదిలాబాద్ టు భద్రాచలం వరకు కూడా గోదావరి పరివాహ ప్రాంతం దెబ్బతిన్నందువల్ల, గోదావరి వరదల వల్ల ప్రజలు అన్ని వర్గాల వారు బీభత్సానికి గురైనందువల్ల చిన్నకారు రైతులు, సన్నకారు రైతులు, ఒక ఎకరంతో పాటు ఉండేటువంటి రైతులంతా కూడా భద్రాచలం ఏరియాలో మనకు కనిపిస్తూ ఉంటారు, కరీంనగర్ ఏరియాలో కనిపిస్తూ ఉంటారు, మంథని ప్రాంతంలో మనకు కనిపిస్తూ ఉంటారు, ఆదిలాబాద్ లో కనిపిస్తారు. 100 గిరిజన తండాలు ఇంతవరకు కూడా కరెంటుకు నొసుకోకుండా, కరెంటు పోయి దరిదాపు ఇప్పటికి 10 రోజులు అయినప్పటికీ కూడా ముఖ్యంగా 8 రోజులు పూర్తిగా పోయి కరెంటు పోయి, ఈ 8 రోజుల నుంచి కూడా కరెంటు లేకుండా 100 గ్రామాలు దిగ్బంధంలోనే ఉన్నాయి. అవి కూడా గిరిజన గ్రామాలు. వాళ్ళ కరెంటు లేదు, వాళ్ళు పెంచుకున్న కోళ్లు కానివ్వండి, మేకలు కానివ్వండి, అవన్నీ చచ్చిపోయినాయి, గేదెలు చచ్చిపోయినాయి. వాటి పశుగ్రస్త సరిగ్గా అందించలేకపోతున్నాం, సరైనటువంటి భోజనం ఇవ్వలేకపోతున్నాం. సామాన్య ప్రజలు అష్టకష్టాలు గురవుతున్నారు. ఇక రవాణా సౌకర్యాలు చూసుకుంటే దాదాపు 436 కోట్ల రూపాయలు ఈ రోజు రవాణా సౌకర్యాల వలన మనకి రహదారులన్నీ కూడా దెబ్బతిని ఇబ్బందులు గురవుతున్నాం. వాటిని బాగు చేయాలంటే మనకి వెంటనే 136 కోట్ల రూపాయలు అవసరం అవుతుంది. 700 కోట్ల రూపాయలు దాదాపు ఈ యొక్క బాహుబలి మూటలు బాగు చేయడానికి కావాలి. 136 కోట్ల రూపాయలు ఈ రోజు రహదారులు బాగు చేసుకోవడానికి కావాలి.